వెల్కమ్ టు శ్రవంతి ట్రిప్స్. మాది విమెన్స్ ఎక్స్క్లూజివ్ డిజైనర్ వేర్ స్టోర్. మా దగ్గర చాలా కలెక్షన్ ఉంది. కుర్తీస్, లెహెంగాస్, సెమీ పార్టీ వేర్, కార్డ్ సెట్స్ అన్ని చాలా డిఫరెంట్ వెరైటీస్ ఉన్నాయండి. ఇవన్నీ 3 పీస్ కలెక్షన్ అండి. దీంట్లో పార్టీ వేర్, సెమీ పార్టీ వేర్ అన్ని చాలా ఉన్నాయి. ఇది వచ్చేసి టిష్యూ ఫ్యాబ్రిక్ అండి. దీనికి క్రీమ్ కలర్ అండ్ హాఫ్ బ్లూ కలర్ వచ్చింది. అండ్ దీనికి వచ్చేసి లేస్ లో కూడా చిన్న టిక్కీస్ వచ్చి అవి చాలా ఎలిగెంట్ గా ఉన్నాయి. అండ్ నెక్ దగ్గరను ఈ కింద వచ్చి మీకు హ్యాండ్ వర్క్ చేశారు. దీంట్లో పర్ల్స్, నైస్ థ్రెడ్స్ అన్ని పేస్టల్ షేడ్స్ యూస్ చేసి దీంట్లో చాలా మంచిగా చాలా ఎలిగెంట్ లుక్ వచ్చేలాగా దీన్ని డిజైన్ చేశారు. అండ్ ఇది దుపట్టా వచ్చేసరికి మీకు ఫుల్ బ్లూ వచ్చి దీనికి మంచి లేస్ ఇచ్చారు. ఇది మీరు వెడ్డింగ్స్ కానీ, బర్త్డేస్ కానీ దేనికైనా వేసుకున్నా కూడా చాలా బాగుంటుంది. మీరు మా స్టోర్కి వచ్చి ఒకసారి విజిట్ చేసి మా కలెక్షన్ చెక్ చేయండి. విజిటర్స్ టుడే రోడ్ నెంబర్ 1 నియర్ డామినోస్ పిజ్జా, KPHP, హైదరాబాద్.